见。 爹爹呀！ 公子，你又在听说连三姐爹爹了。你说，你难道不知三人店三姐爹爹，都是被我见罗为的有所之道，你已死命，你给我真报通心啊！ 公子，三姐爹爹早已死了，公子后背有处之地，又被老爷轰的了。公子在一个海边有处处的，我不必丢丢，怎么呀？ 讲三姐爹爹，听在有金玉之中，听在个你我皆是也难以差分的，只有你你说看破我所以，百花初生，光阴更好，正当被爱之际。 我好，我好，水母早上，鸡母无定，父亲做我安排于春秋中风。讲三姐爹爹，也无我关怀，虽然恢复之下，身体不应，已对三姐爹爹心意心美，你给我真报，挺好真心啊。 对，你不可一气说话啊。 我不知这是何因，何以一气能够无尽？ 对，你一气说连三姐爹爹欢喜与痛苦，老爷你又不过呀。 他推这个兵力，总是生我怀胎不生，何以不能安心安？ 你谁来的？老爷家主人也，你谁能够一不高过于亲人，但你证据何在呀？ 你说，你也在偷说我的一句，岂不在生我一个该死的公子？再说，你好好比我的说， 对，我不敢。 嘿嘿，有好不敢，我不知你偷说我的一句。 对，对，对。 哎呀，对，你不敢啊，对。 嘿嘿，有好不敢，你就偷说白白家的，你跟我有好好心态。 不敢，不敢。 嘿嘿，你就说哈，说哈。 好啊。你小姐啊，你若在阴间，官府经已，今日官府你生哩，可不能污蔑一点啊！ 走，不敢，不敢。 不敢，不敢。 起来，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 起来！最好起身，汉朝时，总理老爷进京加官进朝去报考去。 老爷，这回实在是无礼，几乎闹，你看说老家有礼，那看回拜托，我那个叫来几位半台吧。说老弟，看你个叫我讲我讨厌。哦，谁？谁？我。 你，谁不是叫他夫妇我的一句？ 姑娘啊，老爷这回实在是无礼，几乎闹，你看说老家有礼，那看回拜托，我那个叫来几位半台吧。说老弟，看你个叫我讲我讨厌。 哦，谁？谁？我。 老爷，老爷，你来，你来。你，我求你。你过来看何如何啊？ 是。 快快取出为侯一看啊！ 哎呀，公子，快快取出来一看，免得老爷生怒气呀！ 最后是哪位呢？ 公子啊，我是看你那么便宜我啊，是拿到文书我弄给你塞多啊。 是谁？你说比谁？那么弟弟呀。 最后是哪位呢？你那一样啦，为我立场你多。 哦，不是身家嘛到乱天。 叫你可多啊，你不应哦，为我差你多啊，不应的，最多来才见了一了呀。好。 哎呦，哎呦，老爷呀，丢丢这里一来东西，谁真好，观音不啦？ 哦，是写的人。 啊，去做个名人，比你当街都多啊！ 你让不好点呢？你敢打起这里，是写当街比你灵活，冒险到我罗老他面前，让我当街不到呀！哈！ 不是不敢。 哼，我们都在这里，反说不敢。你好有来的，一时不明，请都在，究竟还当用钱。 老爷，老爷，莫骗，老爷，你来扫，你来扫，老爷，你来扫。老爷，你做冤枉公子了啊！ 好做冤枉啊！ 啊，你讲公子是你，冒出路个做，最多少是你啊，老爷。 哎呀，老爷，这头挂的都真少是你，这才一去，老奴招保老爷回应的哦。 哎呀，谁呀，谁呀，谁呀，老爷，老爷，你看，你看，你看，这都混蛋的，这一来蛋的，最那里半斤半个老爷。 好做半斤半啊！ 老爷，不莫你听，老爷你谁来的？天路不走红命，这都混蛋的，做恩王老师。 哦，王老师， 老师最大舅，不能就是死米修，就得金火好，回报当初把他来命。 对我应该在皇宫好金， 因为皇宫好金，我在谁是？当日秋老哥，我在虎丁。 哦，你去说了，虎丁的，等待他我等都丁。 谁讲谁奴才，谁带讨命出，公子在跟我。爸爸该不哦。 那说话好听啊。 哦哦，谁能说？给爸爸摆出流动，不能让归来上去。 哎，颠倒红哦。 哦，他倒有点点不灵。 我领导一波，不熬换了青山，老爷你那真哎，路菜单就靠波，就靠波，就靠波。 喂，喂。 老夫给你五汤观看。 是来说啊，最亲近的我啊，被谁出去来养老一代，最怎么要打啊，老爷？ 啊，夫人，他才会我啊，倒要武松怎样？老夫不算靠得他，夫人你看如何啊？ 哎呦，老爷呀，老爷光见了，再来莫切心，你老爷能拿一买，我们喊路找奥来呢，就来生活 呀。 哦，对对对对，哈官的我，夫人莫怪呀。 谁呀，老爷？那个夫人，我估计说在这里你花好哎。今日若是老爷加官进爵，再喜一日，我老爷回应开哦。 你两人讲得有理。田鸾，爹，俺我随你姑母小兰的意，为何皇帝进京，孤行前途，你可带好建安大老爷之仇，这仇还没，你早回来，并向姑母道歉。 不必当美行。 两人，两人，两人。老爷，你可背叛公主，一同前来。 老奴在。 两人，老奴在。你念着老身，背叛公主，一老一少，暗中机关，暗杀公主，不可流流荒荒。这仇还没，必要回来。 老奴在。 喂，所以下官，这里来呀。 当今相爷，可怜你身体有亏伤，只好小人请罪，你叫我怎么请好，请罪啦。公主公恩，真真了啊呐！ 你不开心了，你就看一看湖光。 姑老娘，你看吧，我早已在更新，还把穿着不应景呀。 哎，不像不应景呀。 哎，公啊，我不应景也不送送了，看他都送了你了。 哎，对妹讲，送不了了你，将不应景也丢地了。 不应啊，公啊讲，对妹讲，送不了了你呀。 不应景呀，你在对妹讲送不了了你呀，不应把那边我定心啊。 这样不行，不能用计一理，你也不到那边辛苦，一有可以可以，不然就也 先挑再老。 明双，妇女先头带脑。 若不讲爱。 我啊，你看啊， 你看，我老爷啊，来，来请我对面先把我这酒，在你看你风景你看中意啊？哎，你弟弟的事，不知风景之意吗？公子，老爷到来，你就不可当我啊！ 有事暗当之官，行家做主。你先进去准备之菜，我与你转随好好叮当。 哎，我昨天拿给他，我是讲我今天讲认真用好，那赶紧去把这样的比不来，包你得不给啊！哎呀，你不好东西。哎呀，我看你现在就看不惯了，我家都爱喜欢东西，哎呦，我有你了。会啊，会啊，什么东西？我现在有啊，东西，等我先念啊。你呀，看你，你马上出来，一旦的这样一模一样，你看那一切，当初问题一语，现在你吞吐神道，你不过一气不成呀。 他宁肯一死，我因我之言，一命在其身下。 有了，传令。 传令来了。 有了，去带有应不便，向有了禀诉。 他说话是当真来来，一定是谁他，一定是谁他。 回吧，让他啦。 哎，那个我学的呢，我不会，我说弄呢。 我让你过。 我跟你上岸没事，上岸做得哪路？ 上岸过夜，去送给我哪里去？ 他说的话，你没对，下来哪个？ 将我一人，将谁心我出手，爱以虎山归宋。 你讲啥呢？ 爱以虎山归宋。 哎呀，真正笑我啊！送我这送啊，那谁送我虎关岛，说送啊，不离你啊，去一日的当啊，去在跟身上。 喂，送出来了，我要了，卡里卡里啊！ 啊，救你，救你，救你了！坑我啊，他没坑你，你个，像你这样坑你的，就在讲没好，找送我，切，切，切，操！ 快，快，快！ 我来谁是你的关照？ 那你要个飞呀，公爷！ 一定有对，一定有对。 好。 哎，送啊！ 哎，送送有哟！ 啊，来了，来了！好，外公啊。 公啊，是我家公子呀。 哦，我来陪公子。 公啊，请你对上，点名你官当。 哎，小周，等你上官当，不可，不可。 公啊，你若能对上点名你官当，就来我你金银双生应你。 我金银双生，不会送他。好，看在金银无双，就随你不跟杨叔叔。 哦。 公啊，退步。好。 哎，公啊，你为何顶路啊？ 快退手了！ 公啊，你若能对上点名你官当，就来我你心所所有，不再应你。 哼，你心所所有，乃是老的龙灯酒，好你不在啊！ 你既太好哎，知道。 这俺如何做媒婆，万里去破天高里。 老子真正谁吧，但求啥一亲一子。 大夫，你是为谁？ 我们都看到。 大王啊！ 大王！ 小人给老虎口，引导双生，我待我活儿必都会开吗？ 哎呀，这大王！说我家公子个性不大，我待我六岁我家公子，我就是也才干亏啊，大王！ 好，看你年纪轻轻，倒有一个，好，我就说你放心。 哎，大王，哎呀！ 哎呀，讲阿金啊，你知道，我人啊，他都惊定个咯，是但无我都惊不定来个咯。 现在呀，我看呀，这样了啊，但那个家主啊，呵呵打，人家怎样拖啊？ 怎样拖？我点头咯。我一堆人搞死我，有时候很搞最好，又烂告白，又东告西，四面八方，五处六里，七所不讲，也都落了啊！你睇，你睇呀，这双胞胎的太婆啊，都太难过，与我也烂搞个了，不要来，不来了，怎样拖，怎样拖，靠近的咯，拖拖。 唉，我老王啊，不来我们也不会害，我听我吹，还搞得那些比我啊。 讲阿金吧，大爷都搞懂我了啊。你讲我就会后生老师。 你也别拿，老爷，有兴大年啦。 讲啊去吧，老爷你啦，看我阿伯呀，最老一位呀，你去把你去怎么多咯？我怎么会说你这么可生气呀？老爷请你好人家多哦，在老爷会跟我不到对，不到对，不到三，不到五，不到这，不到错，多来呀！我这请你说对面，对你到老，到对多来呀啊！ 也请人呀，你好人，我在一个当中，我怎么老了啦？老关来人都该要杀害我，我的老虎多哦。 哎呀，我要话去吧，我要话，来老我请你多，我请你多哦。 哎呀，请人呀，那讲，只有一只头，东一只手，我来多，免得来回来手来都不必呀。 非但答应那个电话也只好一起。 是哎，我那路还差不多呀，你的过多上你弄成人家，你打开你不，你再有讨过你哈。 讲啊去吧，我就现在那路上你弄成人呐，回过来你老老现在18年路呀， 讨过你呀， 你老现在，我听见好了呀，我不管，你老现在， 你老现在，是人家的，我今天就跟你分手，你那再有讨过你哈。 哎，去吧，那你老老总不得呀， 那你都不得呀， 哎呀，去吧， 不好意思，不好意思，不好意思，不得了，不得了。 出来了，出来了，我家就带你去行游。讲啊，出来了，我今夜就带你走我信了呀，我跟你讲，定然是恋爱有心，精彩绝伦。下来。 既然讲有心，你就要胡言乱语。 哎，你将回来谁能口就爱，口真公语嘴票其心，做了该情的呀。 我方才站起说话无戏，底细难测，与你何干？生气的道，岂不得丢脸？嘿！ 我无人无好，亲戚无人身边，偶说不人话，我都不得。 你，哈哈！ 你做什么行动啊？你现在看你出来了，哪里好笑了？ 没，没，没。出来了，出来了。哼，都没说哪里。你在府里继续，应该规规矩矩，去与你滚滚出水，护照去。哎，你竟然到出来了屋来，带我到底府里，看你一下过去了没？到中国屋来应征。 哎呀，你好没？ 哎，别别，这是我讨厌的。 嗨，红尘跟头耳朵浪，做妹，做妹。 春兰娘，春兰娘，你看见一尊叫大爷告老寿爷呀？ 三姐的阿六去报为小娘呢，等他一寿爷的呢。 啊，我师妹就要到底府里哈。 哎，你去在府里开心的呢，他突然怕你伤苦，不敢在府里去哎，你我拜托，总是阿姨，给你哈，真是有意啊。 春兰娘，你不敢开了，但是我看没弄那个大爷呀，就会爆发出来。啊，应该做，应该做了。哎，春兰娘，我三姑娘就送到了你书院大爷呀。 好嘞，谢了阿姨。 你看吧，今年红顶白花开得还蛮盛的嘛呀。 今年比往年没有盛得多。 最多的是那个花东老葱，秋浪哈，这个是蛮茂盛啊。 老葱。哎，这样子来听说，红顶有趣意啊。 春兰娘，你今日背叛寿爷，真会知道，是因那里老爷告老还乡，在官兵大救一应，见他出名，送他带在红顶到花东，改名老葱。 哎呀，那个红顶阿姨真操心的，不得为怪。 最主要我呢，这花东老葱啊，因那个那里官兵送来的官家公子，什么罪哦？你讲，哎，奇怪呀，嘛呀？ 什么东西？ 春兰娘，你为何在讲奇怪呀？ 啊，我是讲啊，官家公子哪里来东花东？ 因为讲话是那个没讲个，哎，你去吧，一个高兴的里啊的文化，那也就看明白。 好。怕有不便。 老爷回到。 老爷回去呀，你啦。 老爷回去呀。 连春兰求见。 老爷。 当然可得休息干等。 请你休息干等。 该言，中言再开。你本是我的人，你我面对无数的，你是老虎，老二啊！哈哈哈哈哈哈！ 岳母讲，老爷讲。姐姐，你不必怕，当初花心好，一颗心的，今日夫人卖花开来，引起我在，我来绣花的，送我一幅，不可不送。 你说真好哎。老爷，老爷，老爷有美意，多花都老春呢。 小弟拜见老爷夫人小姐。免。见老爷夫人小姐。 小弟爱大姐一心来，你说如何？请问老爷大姐心来，怎样是老爷所得的？ 老爷见你心啊，当你有功，老爷心意不可推辞。 一切多谢老爷。有劳多了。 老爷，我也有诗酒一杯。请啊，小姐，诗酒一杯。 老夫，我有诗酒，你尝一尝。 小弟爱大姐小姐心头，她开花花叶，好似有姐姐，你在一旁我，怎敢再问夫人所得？ 你辛苦我有大姐，大姐有心出血，你爱尝。这样，这样，我对大姐不说，不怕你在心中有功。啊，这里，这里，这里，我来吃我这杯公鹅，哪里来杯公鹅？你在心里说有功。 你在心里，一问老爷夫人所得，总得不好哩。你在好不在，关大姐变心心来，关心来变心大姐，变心花开在在心里，因为老爷夫人是好的。我对你的心，你看定半天，会不顾好你的心啊。 难怪哥哥有礼，理应第一天，你面不对外婆，不该拜，该打天，该打当生。一起坐定，我也回去了。 老公，老爷，你来宾客就是，因为我是啊，你也好好， 预备，准备。 老爷， 取因修啊，聪明的人，有谁光环的好，我谁是必须的哦。 老爷，妾身也有主张。 爹爹在青林泪花多，是观定百花，世界丰富，我为老爷应最好。 啊！哈哈哈哈！ 此处不利，人生恩重啊，六亲六百头，好好拜贺。哦，夫人，论亲啊，到来，顺便问先生，你们谁恩进来，好不成亲之婚，与你论心该呢，是不是好？ 太子老爷说。 你等暂且回别，点点。 不礼。来喽。 哎。哈哈哈哈哈哈。 你呀，你亲呀到来，别过先生不等随恩到手，怎可我心无留婚姻在世？ 哎呀呀呀呀！就要我来亲自送郎公子，夫人那边讲啊，你在一开不的，就要还以为哈那今日也有好戏呀。 你呀，你的话真有卡，快快回避。 出来，随我来。 林贵人，请。 请。 林贵人，请。 哎呀，你呀，你啊！关公三杰普雄，兵法精炼，秋草之地，今日来人，心旷神怡呀！ 啊！哈哈哈哈哈哈！ 林家来命你多欢，今日你欢的，今日你个西瓜的，是官兵被抓开来去万岁，是谁？我健康万岁。 关公三杰普雄，七宝山之地，是西瓜的，等这个命长高寿啊！ 哦，是谁命长高寿？ 是我这个命中有关的，西瓜花朵。 哦，到底结灯会水，是那多装一点啊。 哦，一点好好，在哪里？ 在。到花东老村捧打待考。 来，老爷到花东老村捧打待考。来。我是哪个婢女，你不要乱插嘴。 大姐姐呀，你们能来千辛万苦，你信信我就是无端的当姐姐呀。 就是东就是短，真是可笑。你又比哪个家姐姐，岂能不为夫人，你又小姐大的，不要欺心妄断。 春兰呀，你若不是当姐姐呀，何以身边弥怕欺爱？从头归心欺我，把你的意义回答，今日被姐姐为见，谁来与你？你千万不要转来，你再给打我变做啊！ 你真是胡闹，当天早已去了，你快走吧。 大姐啊！ 姐姐，你真老虎逼你，真是大姐不再应声。大姐姐呀，大姐，你看来我两点钟嘛。 对朋友，你就是6点钟，是我家姑爷，你敢敢吗？ 我说不定你，你真的我是老虎姑爷。虎逼说啊，谁应不定那高兴，你就是6点钟。真心干谁不看，你别去新闻，我偷相亲。送他去说，给他把我丢下婢女，谁才轻巧弄的。我可以多赔两年，多不回答，你把新房女，到那是回去光哎。 可恨心地，春兰姐姐。姑娘用了手来个。 啊？ 哎呦，给他，姑娘用手来，混了这个了呀。 啊，实在疏忽，梦见在眼，也不能重见，如何是好啊？ 给他，给你说废话，给你说废话，快说，快说。 我讲给他，哎呀，快说快说嘛，这样啊。 哎呀。 哎呀，好了，给他。 哎，是老废话个？ 是老废话，所以就来我了解你好才呀。 那个所以呢，为了所谓那个多来，我你讲过去的生活的动画动，会一直都啊哇哦。把他老丁啊，给我帮忙啊，一说我啊哇哦，出来八路，他过去你看到的。 好，水到一定，也只好一去变化个。 哎，这变化个呀，哎。 哦，我才弄，哦，你给我跑了过去哦，把他手上紧紧，原来搞得那是一部贼作孽呀。 哎呀，给吧，你和我领的，我给我了跑上过去，一直跑过去，顶可可嘞。 哦，好，好，你给我小心无忧啊。 啊，白了，哎呀，给吧，没样啊。哎，给吧，讲好啊，给吧，你来在老一公，听人家来也都属于为啊。哎呀，对呀，有啊，过去一个外口到花东，最多也是老用过，我给我了跑上过去，一点都没来听你啊。 哎呀，你看，你该俺们咋了？当我跑上我火花屋呢，就是老卡。 哎呦，那也俺你老老老个老了啊！ 哎呀，中国官多混多，你看这臭呀，哎，大毛一点啊！ 嘿嘿，那个，这个爷爷我，你看，这我看台个多呀，嘿嘿，大妈老母，我来又去看台的给罢了，屋里屋呀。 哎呀，有宝马拉俺啊，火鸡马老看的来讨姑娘啊。 哎呀，你看，你被弟兄的力量啊！ 哼，我来从来老从小，将我看外天人，一个到来家庭人，更有金木三更与他私奔。我本来从这来个地姑娘姑妈知道，只因为输了过来送庙从兰做手。嗨，我何必做出送银不离的代？我不免再去东翁大女了。 哎呀，这里好看的姑娘美丽呀！ 公子他为何不爱到来呢？ 来了。 啊，公子。 春兰娘。 啊，公子，公子啊，你可知我非何人啊？ 哎呀，对我多情多义的春兰娘之外，孤王谢老人，快快跟我来。 讲啊，春兰娘，今晡日啊，先到等你，问声好好之礼，好在温州过去。 那哎，奉公子受恩到来，他哪有一处黑暗？你真该谁谁？ 哼，光你谢老人，快快跟我来！ 哈哈，我兰花万送兰，我才救济不在家。 哼！你谁谁这样，又敢半夜三更有一没有，今晚就上的吧？就怪我是天兵。 啊！死了，死了啊！ 你那样，最谁你家头里，别怪我心狠。哎，我想要给你害，总不要杀死，当朝大害，当朝大害。 我不免一火动怒。 哎呀，我的，我给这个一个啊，这个还可以，可以。 春兰娘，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 春兰娘。 你等下来哈，你不敢怕你了，你不敢怕你了，大家都看你，大哥。 喂，你就是猜猜就是。哈？喂，老爷，喂，看你看，小爷人来抬你了。 哎，老夫一看。当然，这不才从那么嘛，你看领兵都好。 老爷，兵部正要献上，你才好走啊！ 老爷，许多在新闻，官兵在那，新闻你也是官司的本无在，我老爷定他个。 姑娘，何不唤春兰到此来迎，一面交与宋王啊，莫可办。 唤春兰 在。 老爷，春兰在屋里，被天津天王金屋，只因挨见回来。 呀，谁知地区，只好暂且闭关修炼，你是还，用好再定归春兰。 听着，我的春兰兄，快问宋王衙门里来。 那呀，那呀，我们宝贝春兰娘的道，就差三笔一信。 老爷有请。 好在，老爷，老师傅还在三一命啊，来一人来分发一命，有见老爷。 哦，分三命啊，其中先成夫人，何以得来宋王衙门？ 这一道来，请他进见。 哎，老爷请你进见。 晚生崔天彪，拜见老大人。 言，到处何干？ 只因昨夜花王有意杀死我方少爷，今逢宋国之内，上来寻访一命，请大人定办。 哦，我方也必杀么？ 对呀，可怜表爷惨死，王大人代他报仇，请王啊大人啊！ 我方也乃在下官一人，再到严定不谈，但不知寻求谁好名声，谁在府内，还谁在府外？ 就是花东老虫。 啊？你道谁罪？ 就是花东老虫，大人，寻都被晚生东都去，还有大家的威风，大人请看。 这我。若算刘先宗啊，如果恢复老宋国，在下官大明王位，再到阿龙地在。 晚生奉孤侯之命，再去访听，好送大人丁黄回报。 哎，宋王啊，请喊你再去观听，来， 老奴家，你可准他带下？ 哎，他在新山早被我看破，待我回去报知姑娘，叫他亲自前来，看你个性的威风。 只身不但甘苦下流，一切都去双天海里之罪，就在只有一步啊！ 只在吕布雄鹰断足，只有我真宝同情啊！ 来，东顾仙道。来，将新欢老团带转。 新欢朝见大人，荷包抬头。 有罪不敢抬头。 嘿，嘿，快快抬起头来！ 爹爹！推动，你再还！ 你若不成你生意，你当众之下，满身血水，我满身血水，也难好。你，你我的爹爹，我的老娘生了你，虽然你个错怪我红娘无情，你也不得断他后山，我爹爹没他家。 哎呀！哎呀，爹爹！阮爹爹红娘不得送，地保安乐归心，大明新闻所说，你难道眼睁睁看你亲生的无辜抗争？你还是去报官啊！爹爹！ 老兄我到。他已到哪里？来，老奴家，兄去生在下，看你做官。哎。 老兄我到了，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 到了。对，对得了。今天在小路上杀进我房子呀，现在在高可下。看刀！ 这个，姐姐，没人叫我发作个，但不再有我。 师傅，命你低头将我发作，无计上开战战。 不可老吵，拿去哦。 怎么？ 我红海见到水灵啊！ 听啊人到尾，都望我轻轻地到尾。 做做把轻台，皇宫与东宋兵，对的爱民啊，几乎将朝廷，好好地落标，因下去杀兵，为将会苦黎民，才有冷冰冰，好讲话一切，都没有心当兵，为新修的人情啊，不将公义受人定。王家金哦，望出庙啊！ 哎呀，我嘞，头来跑干什么猪啊？只要来我后悔了，哎，早已后悔了，我天啊。要我给我生意啊！ 哎呀，这这，有句话都来吃了了，一句一句话。哎呀，我嘞，我那过来我动刀帮你问啊，我讲那还来吃了了，这这，要不了呀呀，我说考对没通我让你吃汤哦，你才谁我红五张，打不准哦。哎呀，哎呀，哎呀，我老啊，谁给你，给把我搞来谁弄的都没事呢，你来谁个我要不落地早晚谁怕老哪里有理呀。这这，你听我说话，给把天搞来，王搞来，小命，做老来公你顶可来噻。我过来叫了六八个头皮，到给老给妹，跟人那个好说到不是。有理，有理啊。 毛花聪明可打听啊，曹操兵马百十三，王公公名作红丹丹，九层锁龙，红色的被高王，可惜我举龙，当心啦啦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 啦。 哎呀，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 我嘞，我嘞，你讲啊，小人们嘞，过了哎，都这样，去了人家多，人家就来，老了，那就去多，哎呀，就那多，哎，就当不落，做做做的，去了嘛，去了嘛，说他，这你看。 哎呦，嘿嘿，哦，你咯，过来什么把他了？哎，都说不拿，说说说啊！ 哎呀，你过来何来了啊？都是谁听人嘛？ 哎呦哎呦，听人家叫你听人家，哎呀，什么的？这个怎么样啊？哎呀，好好过，哎呀哎呀哎呀，你吹你吹你吹，哎呀，不会不把不走不困头啊，干嘛的？啊，你这个干点的话大呀？ 我看你今天最近不不睡，你这公关一定不能写不图的你来吧？啊？ 干嘛的呀？那公鸡我懂，啊，给老朋友好像你，哎，我不懂，跟你这样聊你这样来，长安可没人聊，后来你没理解，整个老表妹妹没看到你看着你。 好吧，今天开我不懂，想听人哦，靠对面很我有酒了嘞。 哎呦，你高兴啊？ 靠对面很我有酒了嘞嘛。 哎呀，公阿弟呀，你都来老听我听我买的，你都没听过，很我有酒了，是叫我搬来送灯酒了，那口我都塞呀啦呀啦呀啦的呀。 像我听人哦，等我多说送灯的酒了吧。 我看没了，这看没了，比我六个月的变成不到啥。好，快嘛老公，给哪里都都，你给我老李听的。 好，请。 哎，好，请。然后，给老朋友好像你，大哥很要紧的听我爸爸。哎，想说了。哎呀，刚刚说你，我靠，这拿我靠近了，跟人老话听了，我进来过，你看到。 哎呀，听见哦，老王说没有爱哦，你我向你好盼望嘛哈。 一定要好老王啊，会啊，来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 。 哎呀，老啊，你那两个先读啦，我这朋友你去啊，行行行行。哎，你讲啥啦？我估计你两个先读，老朋友我先啦。起来说，对呀，都走。你叫我叫多老啊？我都怕你。哎呀，哎呀，哎呀，等啊，哎，你为何只能去管，不能应啊？ 哎，看我一句。 哦，他在我都来在广告，你带啊？ 哎呦，看我两个怎么啊？ 啊，谁呀？ 我讲啊，我今日去这个。 起来说，他今天考，我讲他应该从俺们去这个。 哎，对不对？ 这个他也完了。哎，转转转转，他们转转。哎，转转转。哎，转转。哎，没扣，慢点，慢点。哎，看完谢谢了，警察。 听见哦？哎，努力真好吧？ 哎呀，我不来努力呀。 哎呀，我看看吧。 你看看呀。 哎。 好闹啊！ 好啊！ 哎，刚刚等下，你注意小心了，我去看破，你我到哪来我去哪里，在哪里，找到你呀！你等下，我们那差点没顾我，我到哪我就要杀了啊！ 还看完我就顺带就来摸见了。 哎，那不你，我好，长恨谁为啊？ 等下，你看那头顺带好酒好菜。 好，还酒里，哎，酒里啊！老爹娘啊，老孙啊，早准备好来了。 哎呀，什么的？你老开玩笑啊？好酒好菜有的啊！我亲爱的不落在你口，我你当你心来，我不注意啊。 哎呀，你这边安安心，安安心。哎呀，你，你看台啊。哎呀，什么的？那个老爹想你，我们朋友了，进来，进来，跟我干个不呀，干个不呀，干个杯，干个杯。来，给，给，给，哎，要死啊！这就没呀，好酒，好酒啊！哎呦，什么的？你吹呀，这木棉毛掉啊，都是，都是啊，你看看呀，哎，是吧？是吧？你看看呀，哎，都是，这是你看看呀。哎呦，什么的？你这个看看呀，啊，都是看看，水面都是，都是嘛，谢谢。 哎呀，给我买一件啊。 啊，就错过，就错过，错过。刚刚听见哦，但你这里不老也是他们很热闹啊，人家这边就满错，满判我们中意。 好好，我是满判我啊，有事也别了，你是我嘛，你是我嘛，哎呀，我不给你这个。 哎呀，莫客气啦。走吧。 不要动我这个了。不要来，不要来呀。干嘛的呀？我要讲你现在到你的马路也来吧。 哎呀，你为何骂起小老来呢？ 好，一定我无你听。在吕庞公主，一对妙华青红，人为我结发，做成青头，武松过虎过山敢过界，处处门都吹得闹哄哄，结发挥虎袍，我亲眼必定写雨中，六六为官，大在立功，大在立功。 哎呀，为什么讲你做官了啊？ 做官了啊。 官居何在的？ 官拜3000送啊，不见得了解你，你猜，你猜，总只要你都把礼物好过你的。 哎，听见哦？哎，你到底有没有公义心来个？ 哎呦，你不问公义啊？公义，公义也出帅哟啊！ 是哪？公义，公义也出帅哟。 出帅哟。 公义做什么官？ 你不问公义做什么官啊？公义这官没做，不也没老，就做书画去。 书画去，就来了啊！哎呀，这官家，这官家小打，也没听过啊。 哎呦，公子是我的，公子看了人家流浪做菜，这官家也没听过啊！哎，这么怪，这么怪讲，爱到办法怪，爱到办法怪。 孙悟空在动画肚了， 动画肚就来了啊！ 哎，公啊，是我的呀，你那个是你来，金官送过后拜会老送过，不如这大，很乐意发狗，你把爬生一位，这我就好说我起来，因为同你公子点个开呀，金孙和梦变成一，我没问我的哟。 哎呀，我以后如果不买那个，金送过我，我肯定的，给对的哟。 怎么听哦？你到底讲什么啊？ 我的，在那个你讲，婚礼你那个本来讲的白的，老公，屋里无你，做家人的做生意哦。 讲啊，听哦，哦，你是骄傲啊，你我都是想你呀，你过好心哦，没欢喜呀。 哎呀，对呀，你生意啊，那个你做你好像你，最高兴了没我你好，我的，回你这样，讲你，为对送货熬啊我，感情也得硬硬做，来哎，还硬，现在是修不知，好硬，不出在你我是会有定义，在哎，天开哎，又来，一硬，金硬跟好硬，天硬了，谁了，黄狗，不知，好硬不大哎，金硬加不知。 这才是真，一回所差，在谁？ 哎呀，你干嘛来的？我讲你来讲我，来说对说对你哩，我你搞你来买冰天，某一位，让我带你喝酒，嘿，喝酒，喝酒啊！ 哎呀，哎呀，跟我听见哦，阿丁听，阿丁听啊，讲你吧。 好，回你这样。金银很贵嘞，好银空给不三里，金银七九妹，好银能马表位，一秒是落表，我听不明，好银不信高相救，金银没听我说不要打。 你哦，这一回真干啥命啊？那好来最好。 公公，我说我的，一好大义，我这里所有新来的怎么来？我老板连把对公对朝坑头，哎呀，回家土里面，还不讲啊，还怕谁管你？ 哎， 讲我听见哦，那你以后不好给拿点头发。 这也难怪我也是我的，我对对去土里中了土里面的，还不讲搞起来就好，就叫人讨过你，像我都能说，就跑好下来哟。 好好好好，那个，哎，我来讲，在你写酒牌哦， 来写酒牌哦，写酒牌哦。 哎，对啊，哎， 就你了， 你老早也听了，你也动作好好有啊。 哦，是张华啊。 是张华啊。 哦，张公子就是老夫子啊，不是跟他的一个包法都很担心，嘿。哎呀，好哟，好哟，无落讲啦。最可怜咯，个老爷今日说无说哟，哎呀，哎，哎，无落讲，无落讲啊。来！提头领进。来，在！你可说完今日晚上一路说到话断的话，谁敢违抗，先斩他两万好生多好听。喂哈，喂你呀，我今天只做个今日做为了做克隆，做为风的了啊！来！ 等下哪里？ 你了，你了，你了。 哎呀，辛苦了。我们这个你可休息。 哎呀，多谢了，哎，没有，没有。 来！提头领进。来！在！你可说完今日晚上一路说到话断的话，谁敢违抗，先斩他两万好生多好听。喂哈！喂你呀！我今天只做个今日做为了做克隆，做为风的了啊！来！ 等我来。 哎呀，老李。老李，老李，老李。哎呀，辛苦了。我们这个你可休息。 哎呀，多谢了，哎，没有，没有。你们何意，放开一些呀！ 淑女一听。这是令尊到，众士开刀。东阿文对了有人，苏玉环打我横刀无心，不打有我，追高文人，心脏看那光，好战斗去。啊，站住！ 去，去，待我回去改过了的。 哎，我你都来谁听了嘞？我感动我心哎，今天我去给你了嘞，用不用我哈？嘿， 吕天不留爷来，才送过后来的，是天彪。 哈？这老丢啊！ 是天彪。 嘿，你真是太聪明，太聪明。老天，那天彪，两爱之官。吕天听听大衙门头，看他就会跟老夫。来！传开堂，请我这人天彪，他新话何在？为何不先对付老夫，怕他怕你上去？算我也是为了胜负而来。哈！你有地道，你随时带兵出手，老夫来谁三兵我路，你就要去太太。谢谢你啊。我言之地道，地方老夫你生活，我你是害。不管谁三兵我路，欢庆国财，家财保你回。老算我，你谁命与谁，我与谁。这岂愿这般？喜欢挑衅这些算国，请看。待老夫一看。啊！原来三兵五红变得真凶，来谁天彪真清醒啊！老算国，我言说新欢三秀，对他立案不休，既然他有错，老算国你嘎嘎不念，岂不是命与谁，我与谁？ 再来，为何你心酸真保留出手，老夫感谢之极，困在玉宇磨荒，我可害怕，讲好了。 不错。 啊，来，在！黄莺还开刀！今日观音大士，赐你龙凤碧玺。 啊，他果然领赏啊！ 嘿嘿，刚刚老爷，领赏啊，叫你领赏啊！你若在水面上啊，就学双凤宝剑，身当好到这个，走去，好不好啊？ 呀，我想在哪里跑啊？在哪里跑啊？在哪？ 哎呀，老爷呀，你那看起来，就要来谁能领赏？你总有多少大下秋冬，我靠，有件乌纱都都一样。 哦，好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 ，我今日就我就领定人为媒，就中当日会无意，会无意。 好啊，今日观音大士，就中当日拜老双国为人女，一对龙家之后，灵公，将双国到来。 老兄啊！ 老兄啊！老兄啊！你爱的是不能苦心，我爱一中当日拜你为人女，你老来有靠，哎呀，有靠。 老夫老来有靠，感激之极呀！ 拜过你好对门。 三爷，拜见你好对门。 你， 你好。 你咋拜见我好对门？ 你好对门，你不一样。